އެގޮތުން އެންމެ ފުރަތަމަ މަންޒިލެއް ގޮތަކަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ ލަންދުއަށް. ލަންދުގަ ކުރިއަށް ގެންދާ މި ހަރަކާތްތަކަށް ބަލާއިރުގަ، ލަންދޫގަ އަލަށް އިމާރާތް ކުރެވޭ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުއްވުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި މި ލަންދޫ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އެމަނިކުފާނު ބައްދަލުކުރައްވާނެ. އެއަށްފަހުގަ ލަންދޫގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާނެ. މިވަގުތު ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ދަނީ ލަންދުއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމަށް ހަމަޖެހިފައިވާތީވެ، އެ ރަށުގަ އެމަނިކުފާނަށް މަރުޙަބާ ކިޔުމަށްޓަކާ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް އެއްވެ ތިބި މަންޒަރު. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރައްވަން އެމަނިކުފާނު ބޭނުންފުޅުވާތީ ކުރައްވާ ދަތުރުފުޅުތަކެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ މި ދަތުރުތަކުގެ ސަބަބުން ރައްޔިތުންނަށް އަދި ރަށްތަކަށް ލިބިގެން ދާނެ ކުރިއެރުންތަކާ ނަތީޖާ ކުރިއަށް އޮތްތަނުގަ ފެނިގެން ދާނެ ކަމަށް ވެސް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. މި ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މިއަހަރު އިތުރު ތިން އަތޮޅަކަށް ވެސް ވަޑައިގެންފައި، ހުވަދު އަތޮޅާ، ރާ އަތޮޅާ އަދި ދާލު އަތޮޅުކަން ފާހަގަކޮށްލެވޭ. މިހާރު ނޫނު އަތޮޅަށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގައި އެމަނިކުފާނުގެ މިއަދުގެ ފުރަތަމަ މަންޒިލަކަށް ވެގެން ދާނީ ނޫނު ލަންދޫ. ލަންދޫ މިވަގުތު ހަމަ ވަރަށް ތައްޔާރުވެފަ އޮތްކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ކޮންމެ ރަށަކަށް ވަޑައިގެންނެވި ނަމަވެސް ހަމަ ފެނިގެން މިދަނީ އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ކިޔުމަށްޓަކާ ރަށުގެ ކުދިބޮޑު އެންމެން ބަނދަރު ސަރަހައްދަށް އެއްވެ ތިބޭ މަންޒަރު. އެމަނިކުފާނު މި ރަށްތަކަށް ވަޑައިގެން ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ އެ ރައްޔިތުންނަށް އުފާވެރި ޚަބަރުތައް ދެއްވަމުން ދާކަން ވެސް ފާހަގަކޮށްލެވޭ. ރައްޔިތުންގެ މި ހާލު ބެއްލެވުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ ރަށުގެ ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ވެސް ބައްދަލު ކުރައްވަނީ ރަށުގެ ތަރައްގީގަ ރަށުގެ ރައްޔިތުން ބޭނުންވާ ކަންކަން ބައްލަވާ އެކަންތައްތައް ތަރައްގީގެ މި މަޝްރޫއުތަކުގަ ހިމެނުއްވުންކަން އެމަނިކުފާނު މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން އިއްޔެ މި ވަޑައިގެންނެވި ރަށްތަކުގަ ވެސް އެގޮތުން މާފަރުގެ މަޝްރޫއުތަކުގަ ވެސް ހަމަ ރައްޔިތުން ބޭނުންވާ ގޮތަށް މަޝްރޫއުތައް ހިންގަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އަދި މިހާތަނަށް ހަވާލުކުރެވިފައިވާ ބައެއް މަޝްރޫއުތަކުގެ ތެރޭގަ ވެސް ރައްޔިތުން ބޭނުންވާ ގޮތަށް ނެތް ބައެއް މަޝްރޫއުތައް ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެ ކަންކަން ހިމަނުއްވައިގެން އެ މަޝްރޫއުތަކަށް ބަދަލު ގެންނަވާނެކަން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަކުރައްވާފަ. ރައީސް ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅުގައި އެމަނިކުފާނުގެ އަރިހުގަ ދައުލަތުގެ ބައެއް ވަޒީރުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާނާ، ސިއްހީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމާ، ކުޅިވަރާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢުއާ، ތިމާވެއްޓާ ފަތުރުވެރިކަމާ ބެހޭ ވަޒީރު ޠާރިޤް އިބްރާހިމާ، ތަޢުލީމާ ބެހޭ ވަޒީރު އިސްމާޢީލް ޝަފީޢުއާ، ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާންމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް ޢުމަރާ، ގެދޮރުވެރިކަމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ތިބޭފުޅުންނަށް މިވަގުތު ހަމަ ފެނިގެން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރު ކުރައްވަމުން ގެންދަވާ ލޯންޗުކޮޅު މި ނޫނު ލަންދޫގެ ބަނދަރަށް މި ވަންނަ މަންޒަރު. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށަށް ވަޑައިގެންނެވުމުން ރަށުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުން ކުރިއަށްދާނެ. އަޅުގަނޑުމެން އެ މަންޒަރުތައް ވެސް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ޖުމްލަ 13 ރަށަކަށް ވަޑައިގަންނަވަން މިވަނީ ހަމަޖެހިފަ. މި ނޫނު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މިއަދު ހަތަރު ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ މި ވަޑައިގެންނެވީ ނޫނު ލަންދުއަށް. އެއަށްފަހުގަ ވަޑައިގަންނަވާނީ މާޅެންދުއަށް، އަދި އެއަށްފަހު ކުޑަފަރިއަށް، އެއަށްފަހު މިއަދުގެ ދަތުރުތައް ނިންމަވާލައްވާނީ ހޮޅުދޫން. ކޮންމެ ރަށަކަށްވެސް ވަޑައިގެން އެރަށުގެ މި ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ އެމަނިކުފާނު ބައްދަލު ކުރައްވާނެ. އަދި ސަރުކާރުން އެރަށުގަ ތަރައްގީ ކުރުމަށް ނޫނިއްޔާމު ކުރިއަށް ގެންދަން ނިންމަވާފައިވާ މަޝްރޫއުތަކުގެ ފެއްޓެވުމަށް ބާއްވާ ރަސްމިއްޔާތުގައި އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި މި ރައްޔިތުންގެ ހާލު ބެއްލެވުމަށްޓަކާ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް ހާއްސަ ޖަލްސާތައް ވެސް ބާއްވަމުން މި ގެންދަވަނީ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެ މަންޒަރުތައް ވެސް ހަމަ ވަގުތުން ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރައްވުމަށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއްކަން މިވަނީ ފާހަގަކުރައްވާފަ. އަދި މި ދަތުރުފުޅުތަކުގެ ނަތީޖާ މިހާރުވެސް ފެންނަމުން ދާކަން އެމަނިކުފާނު މިވަނީ މި އިއްޔެ ކުރެއްވި ދަތުރުފުޅުތަކުގަ ހަމަ ރަށްތަކުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ފާހަގަކުރައްވާފަ. އާދެ، މިވަގުތު ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން މިދަނީ ނޫނު ލަންދުއަށް ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރުކުރައްވާ ލޯންޗުކޮޅު މި ނޫނު ލަންދުގެ ބަނދަރަށް ކައިރި ކުރާ މަންޒަރު. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު މި ލަންދުއަށް މި ފައިބާ ވަޑައިގަންނަވާނެ. އެއަށްފަހުގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ކުރިއަށް ދާނެ. ލަންދޫގަ ކުރިއަށްދާ ހަރަކާތްތަކަށް ބަލާއިރުގަ ލަންދޫގެ އަލަށް އިމާރާތްކުރެވޭ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުއްވުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. މި ބިންގާ އަޅުއްވާ ދެއްވާނީ ކުޅިވަރާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު. މި ރަށްތަކުގަ ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކުގަ، މި މަޝްރޫޢުތަކުގެ ތެރޭގަ ކުޅިވަރާ ގުޅޭ މަޝްރޫޢުތަކާ، ޞިއްޙީ ދާއިރާއާ ގުޅޭ މަޝްރޫޢުތަކާ، ތަޢުލީމީ ދާއިރާއާ ގުޅޭ މަޝްރޫޢުތަކާ އަދި މީގެ އިތުރުން ތަފާތު އެހެން މަޝްރޫޢުތައް ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. މިވަގުތު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ލަންދޫއަށް ވަޑައިގަންނަވާ މަންޒަރުތައް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ ސީނިއާ އެޑިޓަރ ޢަބްދުﷲ މުޢާޒާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި މަންޒަރުތައް ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ހަމަ ލަންދޫއަށް ވަޑައިގަންނަވާތީ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަނެއްކާވެސް މުޢާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރޭ މިއަދަކީ ދެވަނަ ދުވަސް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މި އަތޮޅުގެ 13 ރަށަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރު، މިއަދު އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ ފުރަތަމަ ލަންދޫއަށް. މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ ފަސްވަނަ މަންޒިލް. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރެއަށް މި ފައްޓަވާފައިވާ ސިލްސިލާ ދަތުރުފުޅުތަކަކީ، ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން، ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ މަޝްރޫޢުތަކުގެ ތަފްސީލު ހިއްސާކުރައްވާ، އެ މަޝްރޫޢުތައް ކުރިއަށް ދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކެއް. އަދި ރާއްޖޭގެ ރަށްރަށަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ގިނަ ރަށްރަށަށް މިހާރު އެމަނިކުފާނު އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު ވަޑައިގެންފި. އަދި އެ ރަށްރަށަށް ވަޑައިގެން ތަކުރާރުކޮށްވެސް ދެއްވާ ޔަގީންކަމަކީ، ރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ މަޝްރޫޢުތައް އެގޮތުގަ ކުރިއަށް ދާނެކަން. ޚާއްޞަ ގޮތެއްގަ ރިޔާސީ އިންތިޚާބުގެ ދުވަސްވަރު އެމަނިކުފާނު ރައްޔިތުންނަށް ވެ ވަޑައިގެންފައިވާ ވަޢުދުތައް ފުއްދަވާނެ ކަމުގެ ޔަގީންކަން ދެއްވަމުން ގެންދަވާ. އަދި ހަމައެހެންމެ އެ ރަށަކަށް ދިމާވެފައިވާ ދަތިތައް ހައްލުކޮށް، ރައްޔިތުންގެ ރޫހާ، ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ އެއްގޮތަށް ވެސް މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވާނެކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ރައްޔިތުންނާ ހިއްސާކުރައްވާފައިވާ ވާހަކަފުޅުތަކުގެ ތެރެއިން ދެއްވި ޔަގީންކަމަކީ، ދެ އަހަރު ދުވަހުގެ ތެރޭގަ އެމަނިކުފާނު ވެ ވަޑައިގެންފައިވާ ހުރިހާ ވަޢުދެއް ފުއްދުމުގެ މަސައްކަތް އަދި އެ މަޝްރޫޢުތަކުގެ އަމަލީ މަސައްކަތް ފެށިގެން ދާނެކަން. އެހެންކަމުން މި އަހަރުގެ ބާކީ މިއޮތް ދުވަސްވަރާ އަދި އަންނަ އަހަރުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށުގެ ރައްޔިތުންނަށް ވެ ވަޑައިގެންފައިވާ ރިޔާސީ ވަޢުދުތައް ފުއްދުމުގެ އެމަނިކުފާނު ވެ ވަޑައިގެންފައިވާ ހުރިހާ މަޝްރޫޢެއްގެ އަމަލީ މަސައްކަތް ފެށިގެންދާނެ. މިއީ ރައްޔިތުންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ޔަގީންކަމެއް. އަދި މިއީ ރައްޔިތުންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ސަބަބަކީ އެމަނިކުފާނު ވެ ވަޑައިގެންފައިވާ ހުރިހާ ވަޢުދެއް ފުދިގެން ދާދިއުން. އެ ވަޢުދުތައް ވެ ވަޑައިގެންފަ ވަނީ ހަގީގަތުގަ އެ ރަށްރަށަށް ދިމާވެފައިވާ ދަތިތަކަށް ރިޢާޔަތްކުރައްވާ އެކަންކަމަށް ހައްލެއް ގެނެސްދެއްވުމަށްޓަކާ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރަށްރަށަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދައްކަވާ ވާހަކަފުޅުތަކުގަ ވެސް ވަރަށް ބޮޑަށް އެ މަޝްރޫޢުތަކުގެ ތަފްސީލަށް އެމަނިކުފާނު އަލިއަޅުއްވާލައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މި ރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ގުޅިފައިވާ މަޝްރޫޢުތަކަކަށް ވީހިނދު، އެ މަޝްރޫޢުތައް ކުރިއަށް ދާނެ ހިސާބު އެމަނިކުފާނު ހިއްސާ ކުރައްވަމުން ގެންދަވާ. އަދި ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖުގެ ތެރެއިން ވަޒީރު މެދުވެރިކޮށް ވެސް މިދަނީ މައުލޫމާތުތައް ހިއްސާކޮށްލަމުން. އަޅުގަނޑުމެންނަށް އެންމެ ފަހުން ފެނިގެންދިޔައީ ނޫނު އަތޮޅުގެ ހޮސްޕިޓަލް އެޅުމުގެ، ބިންގާ އެޅުމުގެ ނުވަތަ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ފެށިގެންދިޔައީ. އަދި އަޅުގަނޑު މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ތަފްސީލް ހިއްސާކޮށްލާނީ ސިއްހީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް މެދުވެރިކޮށް. ވަޒީރު، ސިއްހީ ދާއިރާ ދެއްވާ އަހައްމިޔަތުގެ ތެރެއިން ރަށްރަށުގެ ތަރައްގީއަށް ހާއްސަކޮށް ހޮސްޕިޓަލްތަކާ ސިއްހީ މަރުކަޒުތަކުގެ އާބާތުރަ ފިލުވާ އާ އިމާރާތްތައް އެޅުމަށް ދެއްވާ އަހައްމިޔަތުކަމާ އެކަން މިހާރު ކުރިއަށްދާ ހިސާބަކީ ކޮބާތޯ؟ އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދިވެހި ރައްޔިތުންގެ އުއްމީދުތައް ވަރަށް ބޮޑަށް ގުޅިފައިވަނީ ސިއްހީ ދާއިރާއަށް އަންނަންޖެހޭ ކުރިއެރުންތަކަށް. ރޭގެ ޖަލްސާގަ ވެސް ރައީސް ވަރަށް ބޮޑަށް ނޫނަތޮޅުގެ ސިއްހީ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ، ޚާއްޞަކޮށް ނޫނު އަތޮޅުގެ ހޮސްޕިޓަލްގެ ކަންކަން ރަނގަޅުކުރުމަށްޓަކާ އެމަނިކުފާނު ވެލައްވާފައިވާ ވައުދުފުޅުތައް ތަކުރާރު ކުރެއްވި. އެކަން ހާސިލް ކުރުމަށްޓަކާ ކުރެވޭ އެންމެ މުހިއްމު އެއްކަމަކީ، ނޫނު އަތޮޅު ހޮސްޕިޓަލް ގެ އިންފްރާސްޓްރަކްޗާ ހަރުދަނާ ކުރުމާ، އެ ހޮސްޕިޓަލުން ދެވޭ ޚިދުމަތްތައް އިތުރަށް ފުޅާކުރުން. އެގޮތުން މިއަދު ހެނދުނު ނޫނު އަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ނިމިގެން އެދިޔައީ. އަދި އޭގެ އިތުރުން އެތަނުގަ އިތުރު ޚިދުމަތްތައް ދިނުމަށްޓަކާ، އިތުރު ޚިދުމަތްތައް ފުޅާކުރުމަށްޓަކާ ކުރަން ހުރި މުހިއްމު ކަންތައްތަކުގެ ވާހަކަ ރައީސް ރޭގަ ޖަލްސާގައި ތަކުރާރު ކުރެއްވި. އެ ކަންތައްތައް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ތަންފީޒު ކުރަމުން ގެންދާނަން. އަދި ހަމަ އެއާއެކު އަތޮޅުގެ އެހެނިހެން ރަށްރަށުގެ ސިއްހީ ޚިދުމަތުގެ ދަތިވެފައިވާ އެންމެ މުހިއްމު އެއްކަމެއް ކަމުގައިވާ އިންފްރާސްޓްރަކްޗާ ކަންތައްތައް ރަނގަޅުކުރުމުގެ އިތުރު ޕްރޮޖެކްޓްތަކުގަ މިއަދާ އަދި މާދަމާވެސް މި ހަވާލުކުރެވި ސޮއިކުރެވިގެންދާނެ އިނގޭތޯ. ރައީސް ވިދާޅުވީ އެންމެ އިސްކަން ދެއްވާ ކުރެއްވި ބަލިވީމަ ބޭސްކުރުމާ އަދި ބަލިވުމުގެ ކުރިން ބަލިތައް އެޑްރެސް ކުރެވިގެން މެނުވީ އަޅުގަނޑުމެންނަށް ސިއްހީ ކަންތައްތައް ނުކުރެވޭނެކަން. ދެން ރައީސްގެ ސިއްހީ ފުޅާވެގެން ދިޔު ނަތީޖާއެއް ގޮތުން އަތޮޅުތެރޭގެ ރައްޔިތުންނަށް މުހިއްމު ތަސައްވަރެއް އެއީ މިހާރު ހުރި ރީޖަނަލް ހޮސްޕިޓަލްތައް ޓާޝަރީ ފެންވަރުގެ ހޮސްޕިޓަލްތަކަށް ބަދަލުކުރުމާ އަދި މިހާރު ހުރި އަތޮޅު ހޮސްޕިޓަލްތަކުގަ އިތުރު ޚިދުމަތްތައް ފެށި، އަތޮޅުގެ ރައްޔިތުންނަށް އެހެނިހެން ރަށްރަށަށް ގޮސްގެން ބޭސްފަރުވާ ކުރަންޖެހޭ ނިސްބަތް މަދުވެގެންދާނެ ގޮތަކަށް އެކަން ތަރުތީބު ކުރަމުން ދިޔުން. އެގޮތަށް ސައިކެޓްރީއާ، ފިޒިއޮތެރަޕީއާ، ސްޕީޗް ތެރަޕީ ފަދަ ޚިދުމަތްތައް އަތޮޅުތެރޭގަ އިތުރަށް ފުޅާކުރެއްވުމަކީ އެމަނިކުފާނުގެ ސިޔާސަތުގަ ވަރަށް ބޮޑަށް ރޭވިފަ އޮތް ކަމެއް. އެކަންތައްތައް އަޅުގަނޑުމެން ތަންފީޒު ކުރަމުން ގެންދާނެ ވާހަކަ ދަންނަވަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު ލަންދޫއަށް ވަޑައިގަތުމުން ކުރިއަށް އޮތީ މި ރަށުގެ ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އެ ރަސްމިއްޔާތު ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެވޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މާޒް. އާދެ، ތިބޭފުޅުންނާ ހިސާބަށް ދެންމެ އަޅުގަނޑުމެން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ނޫނު ލަންދޫއަށް ވަޑައިގެންނެވި މަންޒަރު. ލަންދޫއިން އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް މި ކިޔާފަ ވާއިރުގަ، އެމަނިކުފާނު ދެން މި ވަޑައިގެންނަވަން ހަމަޖެހިފަ މިވަނީ އެ އަތޮޅުގެ މި މާޅެންދޫ، އެއަށްފަހުގަ ކުޑަފަރި އަދި ހޮޅުދޫއަށް ވެސް މިއަދު ވަޑައިގެންނަވަން މިވަނީ ހަމަޖެހިފަ. ނޫނު ލަންދޫގަ ކުރިއަށް ގެންދާ ހަރަކާތްތަކަށް ބަލާއިރުގަ ދެން ކުރިއަށް އޮތީ ލަންދޫގަ އަލަށް އިމާރާތް ކުރެވޭ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުއްވުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅަކީ މި ހަތަރު ދުވަހުގެ ދަތުރުފުޅެއް. އިއްޔެ ފެއްޓެވި މި ދަތުރުފުޅުގަ ޖުމްލަ 13 ރަށަކަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. މި 13 ރަށަކީ ހެނބަދޫއާ، ހޮޅުދޫއާ، ޅޮހި، ކުޑަފަރި، ކެނދިކޮޅުދޫ، ވެލިދޫ، މަނަދޫ، މަގޫދޫ، މާޅެންދޫ، މާފަރު، މިލަދޫ، ފޮއްދޫ އަދި ލަންދޫކަން ފާހަގަކޮށްލެވޭ. މި ރަށްތަކުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ އެ ރަށްރަށުގަ މި ސަރުކާރުން ކުރިއަށް ގެންދަން ބޭނުންފުޅުވާ މި މަޝްރޫޢުތަކުގެ މައުލޫމާތުތައް ރައީސުލްޖުމްހޫރިއްޔާ މި ރައްޔިތުންނާ ހިއްސާ ކުރައްވާނެ. އެއަށްފަހު ހަމަ މި ރައްޔިތުން މި ބޭނުންވާ ކަންކަން ކައުންސިލް މެދުވެރިކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރެއްވުމުގެ ފުރުސަތުވެސް ލިބިގެން އެބަދޭ. މި ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގަ މި ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރައްވާ ކޮމިޓީތަކާ ވަކިން ބައްދަލު ކުރައްވާ. މީގެ ބޭނުމަކީ ރަށުގެ ތަރައްގީއަށް ސަރުކާރުން މި ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކުގަ ރަށުގެ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ހިމަނުއްވައިގެން އެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދެވުންކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާފައި އެބަވޭ. މީ އެމަނިކުފާނުގެ ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއްކަން އެމަނިކުފާނު މިވަނީ ފާހަގަކުރައްވާފައި. އެގޮތުން ގައުމީ ތަރައްގީގަ ކުރިއަށް ގެންދެވޭ ކޮންމެ ކަމެއްގަ ވެސް ރައްޔިތުންގެ ބަސް ވަރަށް މުހިއްމު ކަމަށް އެމަނިކުފާނު މިވަނީ ފާހަގަކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށްތަކުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައްޔިތުންނަށް ވެސް ވަރަށް މުހިއްމު އަދި އުފާވެރި ޚަބަރުތަކެއް ދެއްވަމުންދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ކުރިއަށް އޮތް ދެ އަހަރަކީ، މި އަހަރާ އަދި އަންނަ އަހަރަކީ މި ވަރަށް މުހިއްމު ދެ އަހަރު ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން ތަރައްގީގެ ގިނަ މަޝްރޫޢުތަކެއް މި ދެ އަހަރު ތެރޭގަ ކުރިއަށް ގެންދެވޭނެކަން އެމަނިކުފާނު މިވަނީ ފާހަގަކުރައްވާފަ. އަދި އެމަނިކުފާނުގެ ވައުދުފުޅުތައް ވެސް މި ދެ އަހަރު ތެރޭގަ ފުއްދަވާނެކަން މިވަނީ ވިދާޅުވެފަ. އެގޮތުން ރާއްޖޭގެ ދަރަނިތައް ދެއްކުމުގަ ދަތިތައް ދިމާނުވާ ގޮތަށް މި އަހަރާ އަންނަ އަހަރު ހުރިހާ ވައުދެއް ފުއްދުމުގެ އަމަލީ މަސައްކަތްތައް ފެށިގެން ކުރިއަށް ދާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ކޮންމެ ރަށަކަށް ވަޑައިގެން ވެސް އެ ރަށުގަ ކުރިއަށް ގެންދަވާނެ މަޝްރޫޢުތަކާ އިރުގަ އެ ކަންދަވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ކައުންސިލްތަކާ ބައްދަލުކުރައްވަމުން ގެންދަވާ. އަދި މިކަމުގަ ސަރުކާރުން ދަތުރުފުޅުގަ މިހާތަނަށް ވަޑައިގެންފަ މިވަނީ ޖުމްލަ ފަސް ރަށަށް. މާފަރު އެންމެ ފުރަތަމަ ފަސް ރަށަށް. މާފަރު އެންމެ ފުރަތަމަ ދަތުރު ފެއްޓެވީ ނޫނު މާފަރުން ކަމަށް ދަތުރު ފެއްޓެވީ ނޫނު މާފަރުން ކަމަށް ވާއިރުގަ މާފަރުގެ ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވާ އެރަށުގެ ރައްޔިތުންނަށް ވެސް ވަރަށް މުހިއްމު އަދި އުފާވެރި ޚަބަރުތަކެއް އެމަނިކުފާނު މިވަނީ ދެއްވާފަ. އަދި ހެނބަދޫއާ ކެނދިކުޅުދޫއާ މަނަދޫގަ ވެސް އެމަނިކުފާނު މިވަނީ މި ކުރިޔަށް ގެންދަވާނެ މަޝްރޫޢުތަކުގެ މައުލޫމާތު އެރަށުގެ ރައްޔިތުންނާ ހިއްސާ ކުރައްވާފަ. އެގޮތުން ހަމަ ރަށްރަށުގަ މި އެކިއެކި ދާއިރާތަކުން ސިއްހީ ދާއިރާޔާ، ކުޅިވަރުގެ ދާއިރާޔާ އަދި މި ތަފާތު އެހެން ދާއިރާތަކުން ވެސް ކުރިޔަށް ގެންދަވަން ރާވާފައިވާ މަޝްރޫޢުތަކުގެ މައުލޫމާތު އެމަނިކުފާނު ހިއްސާ ކުރައްވާ. ހާއްސަކޮށް ސިއްހީ ދާއިރާއަކީ މި ސަރުކާރުން ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވާ ދާއިރާއެއްކަން ފާހަގަކުރައްވާ. އެ ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ ކޮންމެ ރަށެއްގަ ވެސް ތަފާތު މަޝްރޫޢުތައް ކުރިޔަށް ގެންދަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން މިހާތަނަށް، މިއަހަރުގެ މިހާތަނަށް ވެސް ޖުމްލަ މި ހަތަރު އަތޮޅަކަށް އެމަނިކުފާނު މިވަނީ ވަޑައިގެންނެވީ. ހުވަދު އަތޮޅުން އެއަށްފަހުގަ ރ. އަތޮޅަށް ރަށްރަށަށް މިވަނީ ދެ ފަހަރަށް، އެއްފަހަރަށް ވުރެ ގިނަ ފަހަރު މި އެމަނިކުފާނު ކޮންމެ ދަތުރުފުޅެއްގަ ވެސް ހަމަ ފާހަގަކުރައްވާ. އެގޮތުން މި ދަތުރުފުޅުތަކުގެ ބޭނުން ރައްޔިތުންނަށް ނޫނިއްޔާމު އޭގެ ފައިދާ މިހާރުވެސް ފެންނަމުން ދާކަން ރައީސް ފާހަގަކުރައްވާ. ރައީސް އެންމެ ފުރަތަމަވެސް ދަތުރުތައް ފެއްޓެވުމުގެ ކުރިން ވެސް ވިދާޅުވެފަ ވަނީ، މީގެ ކުރިން މި ސަރުކާރުތަކުން މަސައްކަތް ކުރައްވަމުން އައި ގޮތްތަކުން، ކައުންސިލްތަކުން ރަށްތަކުގަ ހުންނަ ކަންބޮޑުވުންތައް ހިއްސާކުރުމަށްޓަކާ މާލެއަށް އަންނަން ޖެހޭ ކަމަށާ އަދި މާލެއަށް އައުމަށްފަހުގަ ރައީސާ މި ބައްދަލުކުރެއްވުމަށް މި މާލޭގަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ ރައީސާ ބައްދަލުކުރައްވަން ޖެހިވަޑައިގަންނަވާކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. އެހެން ނަމަވެސް، މި ސަރުކާރު މަސައްކަތް ކުރައްވާނީ ތަފާތު ގޮތަކަށް ކަމަށާ، މި ސަރުކާރުން މި ވަޑައިގަންނަވާނީ ރައްޔިތުންގެ އަރިހަށް ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މީގެ ކުރިން ވެސް ވިދާޅުވެފަ. އެގޮތުން އެމަނިކުފާނު ކުރައްވާ ދަތުރުފުޅުތަކެއް ކަމަށާ، ވީހާވެސް މި ގިނަ ރަށްތަކަށް ވަޑައިގެން އެރަށްރަށުގެ ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރައްވާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އެމަނިކުފާނު މިދިޔަ އަހަރުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ކައުންސިލްތަކާ ވެސް ބައްދަލު ކުރައްވާފަ. މީގެ ސަބަބުން ރަށްރަށުގަ ހުރި މި މައްސަލަތައް، ގިނަ މައްސަލަތައް ފާހަގަ ކުރެވި އެކަންތައްތަކަށް ހައްލު ހޯދުމަށްޓަކާ ފަސޭހަ ވެގެން ދިޔަ ކަމަށް ވެސް ރައީސް މިވަނީ ވިދާޅުވެފަ. އެހެންކަމުން މިދިޔަ އަހަރުގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ބައެއް މަސައްކަތްތައް ނޫނީ ރަށްރަށުގަ ހުރި ބައެއް މައްސަލަތަކަށް ހައްލު ހޯދުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ އެ ކަންކަމާ ގުޅޭ ވުޒާރާތަކާ ހަވާލު ކުރެއްވި މަންޒަރު. އެގޮތުން ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއް ކަމަކީ، ރަށްރަށުގެ ކައުންސިލްތަކުން ފާހަގަކުރައްވާފަވަނީ މަސައްކަތްކުރުމުގެ ޖާގައިގެ ހުރި ދަތިކަމުގެ މައްސަލަތައް. އެގޮތުން މިހާރު މަސައްކަތްކުރަމުންދާ އިމާރާތްތަކަކީ އެއީ ވަރަށް ގިނަ ދުވަސްވީ އިމާރާތްތަކަކަށް ވުމުން، އެ އިމާރާތްތައް މި އާކުރަން ޖެހޭ ކަމަށް މި ކައުންސިލްތަކުން ފާހަގަކުރައްވާފައި. މިކަމަށް އިޖާބަދެއްވާ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އެ މަސައްކަތްތައް ވެސް ހަމަ މިދިޔަ އަހަރު ވެސް ފައްޓަވާފަ. މިހާރު ވެސް ހަމަ ބައެއް ރަށްތަކުގެ ކައުންސިލްތަކުގެ އާ އިމާރާތްތަކުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް އެބަދޭ. އަދި މީގެ އިތުރުން ހަމަ ރަށްރަށުގެ ރައްޔިތުންނަކީ ދުޅަހެޔޮ ބަޔަކަށް ހެދުމަށްޓަކާ، ދުޅަހެޔޮ މި މުޖްތަމައެއް ބިނާ ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވާކަން ވެސް ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ކުޅިވަރާ ރެކްރިއޭޝަންގެ ހަރަކާތްތަކަކީ މި ވަރަށް މުހިއްމު މި ހަރަކާތްތަކެއްކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން މި ދައުރުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް މިފަދަ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެކަން މީގެ ކުރިން ވެސް ސަރުކާރުން މިވަނީ ފާހަގަކުރައްވާފަ. އަދި މީގެ އިތުރުން ވެސް ހަމަ މި ޕޮލިސް ޕޯސްޓްތަކަކީ ވެސް ރާއްޖޭގެ މި ރަށްރަށުގެ އަމާންކަން ބެލެހެއްޓުމަށްޓަކާ ވަރަށް މުހިއްމު މި މަޝްރޫއުތަކެއްގެ ގޮތުގަ ސަރުކާރުން ފާހަގަކުރައްވާ. އެހެންކަމުން މި ދައުރުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް ޕޮލިސް ޕޯސްޓް ގާއިމް ކުރެވިގެން ދާނެ ކަމަށް ސަރުކާރުން މިވަނީ ވިދާޅުވެފަ. މިހާތަނަށް މި ރާއްޖޭގަ ޕޮލިސް ޕޯސްޓް ނެތް ގިނަ ރަށްތަކުގަ މިހާރުވެސް މިވަނީ މި މަސައްކަތް ފެށިގެން ގޮސްފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ވެސް ފެނިގެން މިދަނީ ބައެއް ރަށްރަށުގަ ޕޮލިސް ޕޯސްޓްތައް އެޅުމަށްޓަކާ ބިންގާ އަޅުއްވަމުން ގެންދަވާ މަންޒަރު. މި އިއްޔެގެ ބައެއް ރަށްތަކުގަ ވެސް ހަމަ ފެނިގެން ދިޔައީ މި ޕޮލިސް ޕޯސްޓްތަކުގެ ބިންގާ އެޅުއްވި މަންޒަރުތައް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ޖުމްލަ ނޫނު އަތޮޅުގެ ޖުމްލަ 13 ރަށަކަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. އެއީ ނޫނު ހެނބަދޫއާ، ހޮޅުދޫއާ، ޅޮހި، ކުޑަފަރި، ކެނދިކުޅުދޫ، ވެލިދޫ، މަނަދޫ، މަގޫދޫ، މާޅެންދޫ، މާފަރު، މިލަދޫ، ފޮއްދޫ އަދި ލަންދޫ. މިހާތަނަށް އެމަނިކުފާނު ވަޑައިގެންފަ މިވަނީ މާފަރަށާ ހެނބަދޫއާ ކެނދިކުޅުދޫއާ މަނަދޫ އަދި މީގެ އިތުރުން މިހާރު ހުންނެވީ ލަންދޫގަ. ލަންދޫގަ އެމަނިކުފާނު މި ރައްޔިތުންނާ ބައްދަލު ކުރައްވާނެ. އަދި އެއަށްފަހު، އަދި މި ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލު ކުރެއްވުމަށް ވެސް ހަމަ މިވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލެވޭ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ބައްދަލު ކުރައްވާކަން. މީގެ ސަބަބުން ވެސް ހަމަ ކައުންސިލްތަކުގެ އިތުރަށް ވެސް ރަށުގެ މުއައްސަސާތަކުގަ މުއައްސަސާތައް ހިންގުމުގަ ހުރި މި ދަތިތަކާ ގުޅޭ މައުލޫމާތު ނޫނީ ހަމަ އެ މުއައްސަސާތައް ދޭ ޚިދުމަތްތައް ރަނގަޅު ކުރުމަށްޓަކާ ކުރެވެން ހުރި ކަންތައްތަކުގެ މައުލޫމާތު އެމަނިކުފާނަށް ހިއްސާކުރުމުގެ ފުރުސަތު ލިބިގެން އެބަދޭ. މީގެ ކުރިން މިފަދަ ކަންތައްތައް ރަށުގެ މުއައްސަސާތަކުންނާ އަދި މީގެ އިތުރުން ހަމަ ކައުންސިލްތަކުން ވެސް ހިއްސާކުރަން މި ޖެހެނީ ގިނަ ފަހަރަށް ވުޒާރާތައް މެދުވެރިކޮށް ކަން މީގެ ކުރިން ވެސް ކައުންސިލްތަކުން ވެސް ފާހަގަކުރޭ. އެހެންނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ސަބަބުން ރައީސުލްޖުމްހޫރިއްޔާ ސީދާ މި މައްސަލަތައް ހިއްސާ ކުރައްވާ އެކަމަށް ހައްލު ހޯދުމުގެ މި ހައްލު ހޯދިގެން ދާކަން ވެސް މި ކައުންސިލްތަކުން ފާހަގަކުރައްވާ. އަދި މި ރަށުގެ ތަރައްގީގަ ރައްޔިތުންގެ ބަސް ހިމެނުމަށްޓަކާ ވަރަށް މުހިއްމު ދަތުރުފުޅުތަކެއްގެ ގޮތުގަ ކައުންސިލްތަކުން ވެސް ފާހަގަކުރައްވަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ސަރުކާރުން ރަށްރަށުގަ ކުރިއަށް ގެންދަން ބޭނުންފުޅުވާ މަޝްރޫއުތަކުގެ ފެށުން މި ފާހަގަކުރަމުން ދާއިރުގަ ބައެއް މަޝްރޫއުތައް ނިންމާ އެ މަޝްރޫއުތައް ވެސް އިފްތިތާހު ކޮށްފަ އެބަވޭ. އެގޮތުން އިއްޔެ ވެސް ހަމަ މި ބައެއް ރަށްރަށުގަ މިވަނީ ސަރުކާރުން ކުރިއަށް ގެންދިޔަ މަޝްރޫއުތަކުގެ ނިމުން ފާހަގަކުރައްވާފަ. ރަށްރަށުގަ މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކަށް ބަލާ ރައީސުލްޖުމްހޫރިއްޔާ ހުރިހާ ރަށަކަށް ވެސް ވައުދުތައް ވެވަޑައިގެންފަ ވާއިރުގަ މި ވައުދުތައް ކުރިއަށް އޮތް ދެ އަހަރު ދުވަހުގެ ތެރޭގަ މި އަހަރާ އަދި އަންނަ އަހަރުގެ ތެރޭގަ މި ވައުދުތައް ފުއްދަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. މި ވައުދުފުޅުތަކަކީ މި ރަށުގެ ތަރައްގީއަށާ އަދި ގައުމުގެ ތަރައްގީއަށް ވެސް ވަރަށް މުހިއްމު ވައުދުފުޅުތަކެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާ މިވަނީ. މި ދަތުރުފުޅުތަކަކީ ވެސް އެމަނިކުފާނުގެ ހަމަ ވައުދުފުޅެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ރާއްޖޭގެ ރަށްރަށަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނީ އިންތިޚާބުތަކާ ދިމާކޮށް ނޫން ކަމަށާ، އެމަނިކުފާނު ރާއްޖޭގެ ރަށްރަށަށް އަހަރުގެ ތެރޭގަ ހަމަ ދުވަސްތަކުގަ ވަޑައިގެން އެ ރަށްރަށުގެ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އަޑުއައްސަވާ، އެ ކަންތައްތަކަށް ހައްލު ހޯއްދެވުމަށްޓަކާ ސަރުކާރުގެ ތެރެއިން ކުރެވެން ހުރި ކަންތައްތައް މި ބައްލަވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މި ދަތުރުފުޅުތައް ކުރައްވަމުން ގެންދަވާ އިރުގަ މި ސިލްސިލާގެ ފުރަތަމަ ދަތުރުތައް ކުރައްވާފަ މިވަނީ މިދިޔަ އަހަރުގެ ތެރޭގަ. މި އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވުމަށް ފަހުގަ ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މިދިޔަ އަހަރުގެ ތެރޭގަ މިވަނީ ރާއްޖޭގެ ހުރިހާ ކައުންސިލަކާ ވެސް ބައްދަލު ކުރައްވާފަ. މީގެ ސަބަބުން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް ހުރި މި މައްސަލަތައް ދެނެގަނެވި، އެ މައްސަލަތަކަށް ހައްލު ހޯއްދެވުމަށްޓަކާ އެމަނިކުފާނަށް މި ފުރުސަތު ފަހިވެގެން ދިޔަކަން އެމަނިކުފާނު މިވަނީ މި ފާހަގަކުރައްވާފަ. އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން މިދަނީ މި ރައީސުލްޖުމްހޫރިއްޔާ ނޫނު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ މައުލޫމާތުތައް. އެގޮތުން މިވަގުތު އެމަނިކުފާނު ހުންނަވަނީ ނޫނު ލަންދޫގަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ލަންދޫގަ އަލަށް އިމާރާތްކުރާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުއްވުމުގެ ރަސްމިއްޔާތު ކުރިއަށްދާނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި މަންޒަރުތައް ވެސް ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގެނެސްދޭނަން. މިހާ ހިސާބުން މި މަންޒަރުތައް ގެނެސްދިނުމަށްޓަކާ މުއާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މިވަގުތު ވަޑައިގެން މި އުޅުއްވަނީ ނޫނު ލަންދޫގަ. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާނީ މި ރަށުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުން. އަދި ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ބިންގާ އަޅުއްވާދެއްވާނީ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު. އަދި މި ސަރުކާރުގެ ތަރައްގީގެ އެޖެންޑާގެ ތެރެއިން ކުރިއަށް އޮތް ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މި ސެންޓަރުތައް ގާއިމް ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ މަޝްރޫއެއް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن. علم القرآن. خلق الإنسان. علمه البيان. الشمس والقمر بحسبان. والنجم والشجر يسجدان. والسماء رفعها ووضع الميزان. ألا تطغوا في الميزان. وأقيموا الوزن بالقسط ولا تخسروا الميزان. والأرض وضعها للأنام. فيها فاكهة والنخل ذات الأكمام. والحب ذو العصف والريحان. فبأي آلاء ربكما تكذبان. صدق الله العظيم. بسم الله الرحمن الرحيم. ޙަމްދާއި ޝުކުރު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގައި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކުންފުނިތަކުގެ އެންމެހާ އިސްވެރިން، ލަންދޫ ކައުންސިލްގެ މެންބަރު އަލްފާޟިލް ޢަބްދުﷲ ޢާރިފް، ތިއްބެވި އެންމެހާ މެންބަރުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މި ހާއްސަ ރަސްމިއްޔާތަކީ ލަންދޫގަ އަލަށް އިމާރާތްކުރެވޭ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ފެށިގެން އެދިޔައީ ލަންދޫ ސްކޫލްގެ ދަރިވަރު ޙުސެން މާހިލް މުޙައްމަދުގެ ޤުރުއާނުގެ ބަރަކާތުން. މި ޙަފްލާގަ ދެން އޮތީ މި ރިކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަންގެ މިނިސްޓާ އަލްފާޟިލް ޢަބްދުﷲ ރާފިޢުގެ އަރިހުން. މިނިސްޓާ އަލްފާޟިލް ޢަބްދުﷲ ރާފިޢު. އަދި އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ ނޫނު ލަންދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު އިމާރާތްކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މިގޮތުން ބިންގާ އަޅުއްވާ ދެއްވާނީ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު. އަދި އަރިހުގަ މަނަދޫ ދާއިރާގެ މެންބަރު ޙުސްނީ މުބާރަކް މި ބައިވެރިވެވަޑައިގަންނަވަނީ. އަދި ރެކްރިއޭޝަން ސެންޓަރުތައް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ 2 އަހަރު ދުވަހުގެ ތެރޭގަ ޤާއިމް ކުރުމަށް ސަރުކާރުން ވަނީ ނިންމާފައި. ގޮތުގެ މަތީން ލަންދޫގަވެސް މި ސެންޓަރު އިމާރާތްކުރުމުގެ މަސައްކަތް ފެށިގެން މިދިޔައީ. މިއީ މިރަށުގެ ޒުވާނުންގެ ކުރިއެރުމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ޝުކުރިއްޔާ މިނިސްޓާ ޢަބްދުﷲ ރާފިޢު. މިއާ ހިސާބުން މި ރަސްމިއްޔާތު މި ނިމުނީ. މި ރަސްމިއްޔާތުގަ ބައިވެރިވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ލަންދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ވަގުތުން ބިންގާ އަޅުއްވާދެއްވީ ކުޅިވަރު ބައިވެރިވެވަޑައިގެންނެވި. އަދި ލަންދޫގަ އިމާރާތްކުރެވޭ މި ފިޓްނަސް ސެންޓަރާ އެކީގަ މިރަށުގެ ޒުވާނުން ކުޅިވަރު ކުޅުމަށް ބޭނުންވާނެ ވަސީލަތްތައް ގާއިމްވެގެން ދާނެ. ޚާއްޞަ ގޮތެއްގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މި ސެންޓަރުތައް ގާއިމް ކުރުމަށް ސަރުކާރުން ކަނޑައަޅުއްވާފައިވާ އަމާޒަށް ވާސިލުވެވޭނެ ކަމުގެ ޔަގީންކަން އެބައޮތް. ކުރިއަށް އޮތީ މިރަށުގެ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރެއްވުން. އެ ރަސްމިއްޔާތު ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ދެންމެ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ނޫނު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ނޫނު ލަންދޫގަ މި އަލަށް ގާއިމްކުރާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ މި ބިންގާ އެޅުއްވުމުގެ ރަސްމިއްޔާތު. އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެން ބައްދަލުކުރައްވާނީ ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި މީގެ އިތުރުން ރަށުގެ ބައެއް މުއައްސަސާތަކުގެ އިސްވެރިންނާވެސް އެމަނިކުފާނު ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ލަންދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގަ މި ޖުމްލަ 13 ރަށަކަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. އެއީ ނޫނު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްކަން ފާހަގަކޮށްލެވޭ. މި ރަށްތަކަކީ ހެނބަދޫއާ ހޮޅުދޫއާ ޅޮހި، ކުޑަފަރި، ކެނދިކުޅުދޫ، ވެލިދޫ، މަނަދޫ، މަގޫދޫ، މާޅެންދޫ، މާފަރު، މިލަދޫ، ފޮއްދޫ، ލަންދޫ. މި ދަތުރުގަ މިހާތަނަށް މިވަނީ ޖުމްލަ ފަސް ރަށަކަށް ވަޑައިގެންފަ. އެއީ އިއްޔެ މާފަރަށާ ހެނބަދޫއާ ކެނދިކުޅުދޫއާ މަނަދޫއަށް ވަޑައިގެންފަވާއިރުގަ މިއަދުގެ ދަތުރުތައް ފައްޓަވާފަ މިވަނީ ލަންދޫއިން. އެއަށްފަހުގަ އެމަނިކުފާނު މިއަދު ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ މާޅެންދޫއާ ކުޑަފަރި އަދި ހޮޅުދޫއަށްކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ މި ކުރިއަށްދާ ކަންތައްތަކާ އަދި މީގެ އިތުރުން ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތުތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. މިހާ ހިސާބުން މި ކަވަރޭޖް މެދު ކަނޑާލާފަ ވަކިވެލާނީ ތިބޭފުޅުންނާ ހިސާބަށް ނޫނު ލަންދޫގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރުމަށް ބާއްވާ ރަސްމިއްޔާތު ވެސް ވަގުތުން ގެނެސްދޭނެ ކަމުގެ އުއްމީދުގަ.